সকালে উঠিয়াউ লাগি গেলাম ডিউটিত, একদিকে নাস্তা আর একদিকে আমার দারচিনি টি। এদিকে ছেলেরে খাওয়াই দাওয়াই দিলাইলাম, স্কুলো বিদায় অই গেল আমার দারচিনি টি। কি ফাটাই দিছলাম সকাল সকাল বাজার করানিত। লইয়া আইছইন ছোটো মাছ, আমার কান্দা আই গেছিল এগুন দিকে, একলা একলা কিলা খাইতাম, সবজি উবজি কাটিয়া লাগি গেল আমার পেটো। গেলাম গিয়া নাস্তা বানানিত, তে এখানো চাউল লইলাম, লইয়া আমি নাস্তা উস্তা করি লাগি গেলাম দুপুরর খানি বানানিত। তে আলু বেগুন বুঝরায় তো তান ফেভারিট করলাম, এখানো কিছু মাছ লইছে আর কিছু ফ্রিজো রাখি দিছে, মতা অইছে না সব বাঁচিবা। তে ফালাই দিলাম বাজিত, বাজিত ফালাইয়া রসুন কুটনে দিয়া বাকলে সকলে বালা করি কুটিছি, দিলাইলাম নাগা মরিচ, কাঁচা মরিচ, রসুন। মাছ বাজি অই গেল, দিলাইলাম আরো থুড়া মাছ বাজি, লগে দিলাম একটু জল, তারপরে ডালি দিলাম কোয়াশার ডাইল, উল্টা পাল্টা কয় ডাক ডাকাইলাম কুকারো। আর পরে অই গেল, হায় রে হায়, অত মজা অইছিল। তারপরে ছোটো মাছ আনা আনিছে, আর চচ্চড়ি অইবো না, পিয়াজ আর কাঁচা মরিচ দিয়া একটু একটু মশলা দিয়া অই গেল চচ্চড়ি। চচ্চড়ি অই গেলে ছেলেও আর বেজাল করতো না, কেন খাইলাম পান। বাসন ধোয়াত লাগলাম, তো সাবান নাই, তো বার করলাম, বার করি বাসন ক্লিন করলাম কিচেন উচেনো। রুমো গিয়া বেগও কিতা আমি উঠাইলাম না, আর কেউ উঠাইতা না। উঠি গেলে আর মাঝে তাইন, তে তানে নাস্তা উস্তা খাওয়াইয়া সব ক্লিন করিয়া ডিশ আউট করাত লাগলাম। তো নাগা মরিচ একটু আমার লগে রাখলাম, তারপরে নাগা মরিচ দি মাখিয়া খাইছি ঝাল করি, অত মজা লাগছে। তো দিন পরে ফব আনা অইছে, বুঝছো না? তো ফব দিয়া খাইলাম বিকালে, চার মাঝে ডুবাই ডুবাই খাইতে নি, অত মজা লাগে। আর আপনারা সবে আমারে সাপোর্ট করবা আমার লগে।